꼬미남, 난 지금 네가 아주 잘 보여. 넌 이쪽이 밝아서 하나도 안 보이지? 너, 내가 너 안 보일 때 항상 그렇게 울고 있었어? 이제 안 올 겁니다. 못 본 척 해 주십시오. 이렇게 잘 보이는데 어떻게 못 본 척을 해? 꼬미남. 너 그동안 쭉 그러고 나 쳐다보고 있었지? 난 네가 안 보여서 몰랐었어. 계속 모른 척 해 주십시오. 이제 안 볼 겁니다. 안 보면 안 돼. 네 맘대로 그만 못 둬. 계속 보고 있어. 지금까지처럼, 지금까지처럼 쭉 나만 보고 있으라고. 황태겸 씨. 꼬미남. 앞으로 네가 날 좋아하는 걸 허락해 준다. 말도 없는 사랑을 기다리고. 말도 없는 사랑을 아파하고. 고맙습니다. 고맙습니다.